కానీ బట్ దాంతో నాకు అది ఇవాళ ఆంధ్రప్రదేశ్ రాష్ట్రంలో మరి జగన్మోహన్ రెడ్డి గారు ముఖ్యమంత్రిగా వచ్చిన తర్వాత మరి బలహీన వర్గాల మీద బడుగు వర్గాల మీద అక్రమమైనటువంటి కేసులు, వేధింపులు, బ్లాక్మెయిలింగ్లు పాల్పడి ఈవేళ బలహీన వర్గాల మీద ఒక కక్షపూరితమైనటువంటి పాలన ఈరోజు ఆంధ్రప్రదేశ్ రాష్ట్రంలో జరుగుతున్నటువంటి విషయాన్ని మనందరం కూడా చూస్తూ ఉన్నాం. మరి మొన్నటిదాకా చూసాం ఎవరి మీద అయితే దళితుల మీద దాడులు, మరి ఈరోజు బలహీన వర్గాల మీద దాడులు. ఎందుకంటే వీళ్ళ బలహీన వర్గాలు అంటే తెలుగుదేశం పార్టీకి వెన్నెముకగా ఉంటారు, బలహీన వర్గాలు అంటే తెలుగుదేశం పార్టీకి ఒక పేటెంట్ హక్కుగా ఉంటారు అనేటువంటి ఉద్దేశంతో ఈరోజు బలహీన వర్గాల మీద ఈ రకమైన అక్రమమైన కేసులు, వేధింపులు. ఎందుకంటే మొన్న మనం చూసాం ఏదైతే అచ్చెన్నాయుడు గారు, మరి అచ్చెన్నాయుడు గారి పేరు ఎక్కడా కూడా విజిలెన్స్ రిపోర్ట్లో ఆయన పేరు లేకపోయినప్పటికీ కూడా ఎవరికి, ఏ సంస్థకి, ఏ వ్యక్తికి కూడా ఫలానా వ్యక్తికి ఫలానా సంస్థకి ఇమ్మని ఎక్కడ అచ్చెన్నాయుడు గారు కమిట్మెంట్ లేకపోయినప్పటికీ కూడా 10వ తారీఖున ఆయనపై కేసు నమోదు చేసి మరి 11వ తేదీన 24 గంటల్లో ఆయన అక్రమంగా 300 మంది పోలీసులు ఎటువంటి కోవిడ్ నిబంధనలు పాటించకుండా అర్ధరాత్రి ఆయన ఇంటి మీద మరి దాడి చేసినటువంటి పరిస్థితి మనందరం కూడా చూసాం. మరి అంతేకాదు ఆయన అరెస్ట్ చేసిన తర్వాత మరి దగ్గర 600 కిలోమీటర్లు మరి ఆయన ఒక పక్కన సర్జరీ చేయించుకున్నటువంటి పరిస్థితుల్లో కూడా ఆయనకి ఏం మాత్రం వెసులుబాటు ఇవ్వకుండా ఓ పక్కన రక్తస్రావం, బ్లీడింగ్ జరుగుతున్నా కూడా కనీసం కనికరం లేకుండా ఎంత అన్యాయం అంటే ఆయన విశాఖపట్నంలో బయలుదేరితే మరి విశాఖపట్నం దాటాక మధ్యలో తోటలోకి తీసుకెళ్లి మరి ఆయనకి డ్రెస్సింగ్ చేసేటువంటి పరిస్థితి, దుస్థితి వచ్చింది అంటే ఆయన ఆరోగ్యం, ఆయన బ్లీడింగ్, ఆయన రక్త స్రావం ఎట్లా జరుగుతుందో మనందరికీ అర్థమవుతుంది. అటువంటి కండిషన్లో ఉన్నటువంటి అచ్చెన్నాయుడు గారిని మరి 600 కిలోమీటర్లు మరి దగ్గర 24 గంటల్లో 22 గంటలు నిద్ర లేకుండా మరి ఆయన్ని తిప్పినటువంటి పరిస్థితి. మరి వేళ కేవలం ఈ యొక్క ప్రభుత్వ నిర్వాహకం వల్ల, ఈ యొక్క పోలీసుల అత్యుత్సాహం వల్ల ఈరోజు అచ్చెన్నాయుడు గారి గత 5 రోజుల నుంచి కూడా ఎంతో బాధను అనుభవిస్తూ మళ్ళీ ఆయనకు చేసినటువంటి సర్జరీని కూడా మళ్ళీ రీసర్జరీ చేయవలసినటువంటి పరిస్థితి వచ్చింది అంటే ఖచ్చితంగా దీనికి జగన్మోహన్ రెడ్డి గారే బాధ్యత వహించవలసిన అవసరం ఉంది. నిజంగా మీరు ఏదైనా దర్యాప్తు చేయాలని అనుకుంటే మరి ఆయన అచ్చెన్నాయుడు గారికి ఒక నోటీస్ పంపించవచ్చు, లేదా ఏసీబీ కార్యాలయానికి పిలిపించుకోవచ్చు. ఎక్కడైనా ఆయన మీ దర్యాప్తుకి సహకరించకపోతే అప్పుడు ఆయన అక్రమంగా మరి ఇట్లా అరెస్ట్ చేసినా మరి కొంత ఉంటుంది, కానీ ఇట్లా అక్రమంగా చేయడం చాలా అన్యాయకరం. మరి అచ్చెన్నాయుడు గారి తర్వాత మొన్న చూసాం యనమల రామకృష్ణుడు గారి మీద ఒక బీసీ నాయకుడిగా, ఒక సీనియర్ నాయకుడిగా ఉన్నటువంటి ఆయన్ని కూడా మొన్న ఎస్సీ ఎస్టీ అట్రాసిటీ కేసు. ఎంత అన్యాయం! ఒక పెళ్లికి 300 మంది 200 మంది వెళ్తారు అంటే అక్కడ మ్యారేజ్ జరిగితే మరి అక్కడ హాజరైన వాళ్ళందరి మీద కూడా ఎస్సీ ఎస్టీ అట్రాసిటీ కేసు పెడతారు. మరి ఆ రకంగా మరి యనమల రామకృష్ణ గారి మీద ఎస్సీ ఎస్టీ అట్రాసిటీ కేసు గారు నిన్న కూడా చూసాం. ఎవరైతే అయ్యన్న పాత్రుడు గారు మరి నిజంగా 60 సంవత్సరాలు దాటి ఎన్టీ రామారావు గారి సమకీలకుడిగా ఉంటూ ఈ రాష్ట్రానికి ఎన్నో రకమైన పదవులతో సేవలు అందించినటువంటి అచ్చెన్నాయుడు గారి మీద నిర్భయ లాంటి కేసులు పెడుతూ ఉన్నారంటే ఇవాళ బలహీన వర్గాలంటే ఈ ప్రభుత్వానికి ఎంత లోపుగా ఉంది.